이번 전시회는 제가 6년 동안 그 심사숙고해서 여름에 만든 작품들, 겨울에 만든 작품들 전부 차곡차곡 모아놨다가 이번에 선을 보이게 되니까 작품들이 그 계절에 따라서 전부 틀린 작품들이 많이 나오거든요. 붉은색 경명진사가 나오는 계절이 있고, 또 보얀색 백자 나오는 계절이 있고, 또 분청사기 나오는 계절이 있기 때문에 계절 따라 만들었기 때문에 좀 더 다양하고, 장작가마로 구운 생활자기가 이렇게 깨끗하구나 하는 것을 또 느끼게 되실 거예요.